ရေဒီယိုတန်လင်းထိုင်းရဲ့မွန်ပါတာအစီအစဉ်ကိုစတင်တော့မှာဖြစ်ပါတယ်။ဒီကနေ့ထုတ်လွှင့်မဲ့အစီအစဉ်တွေကိုမွန်ပါတာနဲ့တင်ဆက်သွားမှာဖြစ်ပါတယ်။မင်္ဂလာအောင်နှုတ်ခတ်ကြည့်ကြံပလိုက်ရမ်းဆိုင်ရေဒီယိုဆောင်လွန်ထိုင်းနော်။ပွေတော့ပတ်တော်ပန်းနာကောပရိုင်းဖေစာမွန်မမဲမဲငေါ်တော့မေတော်ရအောင်။ပဒုကောဂီတောက်ဒီစင်ဘာတမုတ်ငေါ်ကြာချမ်းသနမ်ခရိတ်ဘာငိဘာဇူဘာငေါ်တော့အချီချွန်စဝကေပတွန်တဘာကောပရိုင်းကေလက်ကราวအော့ကောပရိုင်းဒိန်ဆိုင်နေနေတောကောပွေတောက်ပတွန်တဘာကောနာရုံမေတရာနိုជីချွန်ဖေဆာမွန်ရေဒီယိုဆက်လွန်ထိုင်းတော့ကောလမဲငုံအခွင့်နေမွန်ကြာလူကြိုင်စုံကအရာနယ်ဒီဘာဂျုံမနေကေကောအရာနယ်ဒီပို့ဂျုံမနေပဒုလပေါကြာဂျုံလေးကြာရာမိတာစောပေါတဆမပေါပွမီကဟတ်စကောပကလန်ဆာတာမန်ရာအူဝေတောမေတရာပဒဝတိကြောင့်ဖေဆာမုံရေဒီယိုဆောင်လွန်ထိုင်းအခွင့်ပြည်ရုံဆိုင်ကြိုင်စုံဝနကတိကောင်းစီပနာထပ်ပပွင့်မောင်စဟတီမိုဆုကလမ်ဆန်ဂျိုပရန်ပရာသမပရိုင်းကောင်းစီပနာရပ်လောပုတ်တလကောဖီကလိန်ပမွင့်ကံလွန်ဆိုင်ကထောင်းနမ်ဂျုံလွိဝကဲကိတရီကောကောင်းစီပနာပဒဝ ICJ လဝိုင်လမုပရပရမန်ကောကောင်းစီကောကစပ်ကမေနေပမဲလလုံတရာညဒင်ကွမ်တတိုင်ចង់ប្រឡំលហោប៉ៃតលីតំងបណានបដូទិសាអញ្ញាតកោស្វាក់ភួយកេតតោឡាញអាម៉ានសាតោខខគួយក្លែងកោមកក្រុងប្រាញ់ដេញស្អាយណេណេតកោកេកលាំងសោតាអាមេតរោអជីចនហួនណោកោអូវេតវកោសុំអះតោបតនតបាសណករោមេតរោမွေးရောင်ဝဆောင်လာတော့တောင်းပန်းကောဗရန်တော်ရုံတမောရကရင်တိုင်းဒေဒီမော့ဆူဘရကကွမ်မဲတော်ကတေးဆူလေကောင်းတာတောင်းငန်ခါတော့ကောတောက်လေမူဘန်းငုံတော့ကောင်းစီပန်းသောပွိုင်းလို့ဆောင်ဘတ်လမ်ဆွန်ကျူပန်းရဲကောနိုတော့ရိုင်တန်းကနေမရန်တော့ဟမ်ကောသမ်ရန်ဆန်းလုံးဘန်းရာကောင်းစီပန်းကောဘရဟနိုင်ဆော့နေမ်ဘော်တီချူတလာကောသောပွိုင်းလို့ဆောင်တော့ကလုံးပါဘလေးဘလေးမောင်စွာပွားတာရဲကောကေးတိုင်ကေရာအခုလေမူနောမကိုင်ကောင်းစီပန်းကောကလုံးပါမောင်ပွားမဲဟပွိုင်းဆော့ဂမ်အရဟတော့ပတော့ထောက်မောင်ကန်နိုင်ကကဘန်းကြာထောက်ကန်ကောရာဘရကရာမူဘန်းငုံတော့ကြောက်လို့ဟတော့တော့လိုက်လို့တော့ရဲကောညင်းနေမတလျာပပောင်းကုံရင်ပလောတာကရင်ဒိုင်ကေအယူကိုလင်းလင်းကောဟမ်ကိုင်လိုရာစိုင်းနိုကောပလော့ဘရကပွားနေရီမော့ဆိုကောအကရာတောက်ကောင်းစီပလန်ကောတပရင်ချင်းနေကမ္လန်ဘောရပူဟတာကတောတောက်ကလိလဟီမောကမ္လီဟော်နောကိုင်ရေပနန်ကရောင်းငဲဆမ်ရောမောင်တော့ခွိဟီရူပူပတာကတောတောက်ကလိမန်ရာကောညီဟမ်ကိုင်လိုရာတောက်ကလမြေကီတောက်ဒီစင်ဘာချမငိုချပွိုင်ကောဘရပွားနေရီမော့ဆိုတောက်ကောင်းစီပလန်ဟပါကလင်ကရောမနန်လပိုက်ကွမ်ဆမ်ပြအရာမိုင်းကောကွမ်ပစ်တလန်ကုံကတပရင်ချင်းနေတော့ကတောတောက်လောပူတတ်တော့လပိုက်ကောင်းစီပလန်ဂျန်ကပတ်တိုင်လောဘောပေါ်ချူတလာနေမလို့ရကော KNDF လုံတရာပတ်လိုဘရန်ရာချက်တော့ဥဝေတော့ပတော်ထဘာနကပရိုင်းနူပွားကောင်းစိပနန်ကလော့ကိမောင်းအခုံပလိုက်ပါနူတူတွန်ကလော့လုံးလတောက်ကိုညရင်ကွမ်းကောကတော့တော့အတော်နူကရိုင်းစနိုထောပနန်ကမေနေနေနေ ICJ ကောသွားကဲကစ်ရေပရပရနမန်ကောကောင်းစိကောကစားပရင်ကမေနေဘမေ SACM ကလုံးပတဲ့လော့နွေတဲ့ကြရင်ရာယရဟေကစ်ရေကောကောင်းစိပနန်ကလော့လုံးမောင်းပရင်ဖပကောအခုံရဲမနေပဒိုကမေနေဘမေမောတမ်ရိပ်နမ်ဘာငိဘာချူဘာကမကဲသွားအစုံကဲနော့ခလိုင်းတန်ကလိုင်းရဟင်းနေမောင်းရကောသမုတ်တဘာလောပဒိုတန်လလုံတရာ SACM ကရာကောင်းစီပနန်မေအွန်လိုင်းကြဲကြော့ကောချက်တော့ကလော့လုံမောင်ပွားကရမ်ကရာတချောင်းကရာတတောင်ညရင်ကွမ်းတော့ကရာနူကောပူယပွားကမေနေနေနေတော့ကစ်ရိကောစကပနန်ပမေတော့ပဒိုရိုင်းစနိုထောပနန်ကမေနေနေနေတော့တိုက်ကလုံရင်တလိုင်းကောစွတ်ညရင်ကွမ်းကမ္လိုင်းကဲနေမ်ကောပပေါ်ထောရုံကောမက်စယန်ဟီလီဟမ်ကဲလရာနိုင်ကော SACM ကောပတ်တန်သမားလောလွီចောင်းကမေနေပမေကုံကောပုဒိုရိုင်းစနိုထောရဲချဝတ်ကမေနေနေနေတော့ပုဒိုကလွီចောင်းကောတုံကလာပတ်တန်သမားလောတုံရဲချဝတ်ကရမ်ကရထောင်းကရာကောင်းစီပနန်ကလော့လုံလိန်လောចាក់តំនុកោណាំបងិបាជបាតិកោហំកៃលរាពូដូតវរ៉ៃតខោតវរ៉ៃកតិងកុំកោតវរ៉ៃសេមតកោចាក់តំនុកោណាំបងិបាជបាតិមេស៊ិនក្លែកក្លាយតាំងណែងគុលៈសមកៃចមោចមុតលោប្រឹងផកបកោបណានតោទួកទៅកចាត់កលាហកោទៅរេចវតកលោលងលោលតាគុនហកោម៉ណៃកុំកោទៅរេចវតបណានតកោអាត់មួយលោស្វាកេជួកបូតកោក្រាប់ស្កបណានកុំកោស្កបពូបណានតរកោ SACM ហំកៃលរាနော်ဒီကြောင့်ဖေဆာမုံရေဒီယိုဆက်လွန်ထိုင်းတော့ကောင်းလမဲငုံအခွင့်နေမုံကြာလူကြိုင်စုံကအရာနယ်ဒီဘာဂျုံမနေကျေကောအရာနယ်ဒီပို့ဂျုံမနေပဒေါ်လပေါကြာဂျုံလေးကြာရာမိတာစောပေါတဆမပေါပွမီကဟတ်စကောပကလန်ဆာတာမန်ရာချက်တော့ဦးစောအနောင်တောင်းဘန်းနဲ့ကောဘရန်တော်ရုံဘရကောရိုက်စကိုင်းကောင်းကောင်းရိုက်မကွေ
តោះទីសាញ៉ាគមីនេះមិនស្គាល់តាអកគួរមិនទៅតែចំឡំឡៃហុចឋានល្មីក្លាំងតងក្លឹងមកអរិះតោងួកអរហួយគុននិយាយគួនហេមួក៏ហុចឋានតៃផោប្រមោតប៉ៃលេផោបណានតោកសោះគេតោឡៃម៉ានសាតោខាក់គួនក្លឹងរ៉ាកោញីមិនក៏មករាំប៉ែមរៀងប៉ៃតែផោបណានតោហាមក៏ថាមរាំងសាលនបាងរ៉ាបរក៏និយាយគួនប៉ៃនោះក៏តៃមកយ៉ាយីតោរៀងជាសើពួរលបាប្លោបោកណែតោគុំកាយ៉ាតោកាំសាំងក៏រៀងរាំប៉ែមថោប៉ាំរៀងនេះតោកនេះមកបូចនោះក៏សរ៉ាគូននិយាយគួនហុយឋានហេមួតោតៃគ្រីបតាត់លោនោះក៏គួនតោកតែអាក្រិបមកព្រោះក៏ខ្លះក្រៅក្រាប់ទៅដល់លីនៃមងរានោះក៏គិតដល់ឌីសេមាមកជាកាច់ចំងងចំងកោហត់នគនតោកងស៊ីប្រានចំឡំឡៃលោហត់មកងែពកលំប៉ាងម្នេះមិនដល់គួនមិនតែបាជូគួនព្រោះរ៉េសកាយពួននៅឌីប៉ៃយិនកោតាមបំមតែតោអានលុបតយរ៉ាកោហកុំថាប៉ាងញីប៉ៃលេផោប៉ណានពួននៅឌីប៉ៃយិនលងតរ៉ាលូរ៉ាព្រោះក៏រ៉េសកាយកោជីចនមកសួតគីសានកោអាតានប៉ៃរ៉ាយ៉ាយីអប៉ងលំមីជាក៏លងេមៃសួតញីនឹងគួនហេមកោហត់ឋានញីតៃលុបផោបូតញីប៉ៃលេផោប៉ណានប្រប្រោតោលំណៅកោប៉ៃរ៉ាលំមីបោះចាំជុំមៃសាក្រាំតោតោអានលូរ៉ាកោហាំកៃលូរ៉ាប្រៃសកាយកុំកោរ៉ៃមកុយតោកោនោះក៏ខូនតប៉ណានសៃវេតោតែកោងួនណោបតាត់មកសហតសួគីគូហពតរ៉ៃកណាមកតឡាវេប៉ណានណៃក៏ប្រេងដល់លបប៉ណានប្លោះតាមោះកោមករងកោប្រេងហបាឆន់តៃបិដក៏ប្លៃតោមួចរ៉ាកងស៊ីប៉ណានសៃវេកោញងយីដេងគួនតេសាញ៉ាកំឡងហេកេកោរ៉ាំប៉ែងកោកងសបប្លោះតាកោគួនចង់លតតោតោកូលេថបតក្លេងក្លំប៉ាមងពួមិនចង់ឡាំតោប្លនរ៉ាឆាក់តោអ៊ូវេតោបតនតបាសនកបរាញ់បនូកោសមាបរាញ់កងស៊ីបណានរាប់លោពួកតឡាកោបដូគីតោទីសម្បាចមុតងោចរៅកោគេក្លែងតងថងណាំតំលុយអ្នកកោគេតែមគេនូហកកមេនអ៊ីនថងញីតោរ៉ាកោអេឌីតាកូវេលីយោអេឌីតាតែលាយម៉ាក់ថាថែអោនូកោថំបរាញ់ទីងកានជុំពូតតែរាប់លោបដូណាំតោក្លែងគីតោសេតេមបាចមុតងោចមោតោកោងោតោក្លែងណោនូកោរ៉ៃសណូថោអ៊ីនសៃចុចជួលោនៃកោអេតអ៊ូបតេរ៉េវថុមេលីកោខតោបេបតមសំតោពីក្លែងតងកំឡុងសាយកំកៅថងពួយមិនសំណាមរាពូដូខូនកងស៊ីបណាលេបចាប់រាប់គេឡោម៉ាក់ថេថេអោពូដូពួយណៃតាកេតាដៃលកយកុំវូដូចញីអាយហបោណាមក៏លេរាប់កុកណាលោតោលោពួយបោហបោងួកៅកលៀងបលៃកោឡរ៉ាស្អៃនូកោប្លងស្មាថងប្រៃបលាកូសូយ៉ាសាធុងរាប់គេឡោពូដូពួយណៃលេគូរេះលកយពូដូកោណាមបងឯបាចុបាគីតោម៉ាចមុតងួចៅក៏លេកងស៊ីបណាចុចួលោណៃកោសណូអ៊ូបិទេបតៃសរោះបកំប្រាបៃបតបសាន់ចុបាកាតោជីឡោតនកំឡងសាយកុំកៅថងពូអញបោណាមរកៅគេតែមគេឡូរ៉ាកូសូយ៉ាសាធូនកៅតតៃដ្រាប់ឡោពូដូខុញសាំអវេកបក្លាខូគេតំងប្រាញ់ពូទបាសឆនតៃពូដូណាមបងឯបាចុមោគេតោភីផវរីចមុតងោបាចុចចាំកោតោតែឆ្វាញ់មងកបោណៃកបៃបោណុកបសាន់ក្លំបសាន់ការ៉ាប្រៃដេងស្អាញតកោអ៊ូវេតោឆាក់តោបតនតបាសនករោពដូពួរតបាសឆន្តៃកោហនុមនីតិឆត់ឡនៃម៉ងតោពួនចណុកលៃផកុមអលីសោពីរូកំឡៃនៃតេតកោឆាក់តោបតនតបាសនករោក្រៅនោះសមតៈពេត្រូគីស្ទីឡូតតៃផៃបតេនុថានន្តរតោតតៃទុញតោលកោពួរតបាសឆន្តៃពដូកំឯនៃកំឡៃកតោតោក្លៃម៉ងតោហនុមនីតិឆត់អាឡោតោញិលៃផកុមខាបិណេតបាតាឡានៃតេតឡោនុកោថានន្តរកោរ៉ាសហតកដៃត្រៃពដូកោអលីសោតមោកោផ្លៃតនក្លៃម៉ងវណ្ណកប្រេងបញ្ញាកុំកោវណ្ណកប្រេងយាសនាញ់តកោហនុមនិតតែងឆត់លោពុដោប្រេងក្លៃកមោតោលលងត្រាស់លោលុយនៃតេញតោពុដោចេះនុយប្រេងមនិទ្វេថារាចប់កោសមតៈគីស្ទីឡូតតែងបលោភីឡោនុកោឋានន្តរតោញីដេងគួនទុសៈតេតមងកោថាបះលោឆន្តៃតោញ៉ងកែរិបសែមកោពុរិម៉ៃក្លោថោកុនក្រេតពុគុំត្រំពុដោតដាច់ឆន្តៃម៉ៃកុំកោញ៉ងសមតៈតមោកែនៃតេតោអត់មួយលោអរាហនុប្រេងក្លៃកមោតោអូនអត់មនិចុះបោះតលៈតេឆត់លោតោในกอนอไตไรเฮเซงเกาอ่อนออดมะในละตาวนูมะซอนตละแต่ช็อตลองในมานระเกาญิปายอานากำลายหอมไกละโตกุละสมะไกเลปุดูปัวทบะชนไตเกาจับกอปัวญิอวะให้จับตอแต่ช็อตลองกุมเกาแต่ไตรับทวินโตตอเกาแต่ตากวนกวนมองพอเมลองระเกาหอมไกละระប្រាំងដែលលក្រាអត់ទបរិដឹងមន្តមករូប្រាំងនេះស្អីនៅនៃតោកកេក្លងសតឡោអត់ដរ៉ានៅទីចំភាសាមកឬទីយោសំឡងថៃនៅកោលមេងអភុញដេញមកចៅនុចាញ់សងវ៉ាអរៅនៅឌីបាចុំនេះជេកោអរៅនៅឌីពូចុំនេះបដលប៉ោចាចំលេចក៏រៅនេះដាចុះប៉ោតសមាហប៉ោពួកមីកាហាសកោបកឡាំងសតម៉ាន់អរ៉ាជីចំភាសាមករឺទីយោសំឡងថៃនៅកោបដមកលុយហ្វេបសាំងក្លាកុំកោ YouTube តាមរានសំឡងថៃតកោលេក្លាំងសតម៉ាន់រ៉ាកលាំងសោតាកោឡុងអជីជុំភាសាមនរេឌីយ៉ូសាំងឡុងថៃកោតាំងគុំដែរអោ